తెలుగింటి వంటలకి స్వాగతం. ఈరోజు తెలుగింటి వంటల్లో కిచెన్ టిప్గా పచ్చిమిరపకాయలు, కొత్తిమీర, అదేవిధంగా కరివేపాకును ఏ విధంగా ఎక్కువ రోజుల పాటు ఫ్రెష్గా స్టోరేజ్ అనేది చేసుకోవాలో ఈ వీడియోలో తెలుసుకుందాము. కొత్తిమీర, కరివేపాకు ఇప్పుడు వీటిని ఏ విధంగా స్టోర్ చేసుకోవాలనేది చూద్దాం. కొత్తిమీరని ఈ విధంగా విడివిడిగా తీసుకోవాలి, ఎందుకంటే ఇలా తడిగా కుళ్ళిపోయి ఉన్నట్టు వాటిని పక్కకు తీసుకుందాం. ఇప్పుడు దీన్ని ఈ విధంగా ఒజ్జుగా పెట్టుకొని వేర్లు ఉన్నటువంటి భాగాన్ని ఈ విధంగా కట్ చేసుకుందాము. ఇప్పుడు వీటిని ఈ విధంగా సమానంగా 3 భాగాలుగా కట్ చేసుకున్నాము. ఇప్పుడు ఒక బౌల్లో వాటర్ తీసుకుని అందులో వెనిగర్ని తీసుకోవాలి. వెనిగర్ లేకపోతే సాల్ట్ని కూడా యూజ్ చేసుకోవచ్చు. ఇప్పుడు ఈ వాటర్లో ఈ కొత్తిమీరని శుభ్రంగా క్లీన్ చేసుకోవాలి. మట్టి ఉంటుంది కాబట్టి ఈ విధంగా 2 సార్లు క్లీన్ చేసుకోవాలి. శుభ్రంగా క్లీన్ చేసుకున్నటువంటి కొత్తిమీరని ఇలా కిచెన్ టవల్ని పరుచుకుని దాని మీద కొత్తిమీరని చల్లుకోవాలి. ఈ విధంగా దీన్ని ఒక 20 మినిట్స్ పాటు తడి మొత్తం ఆరేలా ఉంచుకోవాలి. లేదు కొద్దిగా తొందరగా అవ్వాలంటే కనుక దీనిపైన మరొక కిచెన్ టవల్ని పరిచి ఈ విధంగా ఒత్తుకుని తడిని పీల్చుకునేలాగా ఈ విధంగా ఒత్తుకుంటే మనకి కొద్దిగా టైం సేవ్ అవుతుంది. ఒక 10 మినిట్స్లో మనకి ఉంటే సరిపోతుంది. ఇప్పుడు కరివేపాకును కూడా ఇదే విధంగా మనం రెమ్మ నుంచి ఆకుల్ని తుంచుకోవాలి. ఈ విధంగా మొత్తం తుంచి పెట్టుకోవాలి. ఇప్పుడు దీన్ని కూడా ఇలా తుంచి పెట్టుకున్న కరివేపాకుని ఒక బౌల్లో వాటర్ తీసుకుని ఏ విధంగా అయితే మనం కొత్తిమీరని శుభ్రం చేసుకున్నాము అలాగే వెనిగర్ని యాడ్ చేసుకుని ఈ కరివేపాకుని వేసుకుని ఒక 2 సార్లు శుభ్రంగా వాష్ చేసుకోవాలి. ఒక కిచెన్ టవల్ని పరుచుకుని దాని మీద ఇలా కరివేపాకును కూడా ఆరబెట్టుకోవాలి తడి మొత్తం పోయేలాగా. పైన మరో కిచెన్ టవల్తో క్లీన్ చేసుకుని ఫ్యాన్ గాలి కింద ఒక 10 మినిట్స్ పెట్టుకుంటే సరిపోతుంది. తడి అనేది ఉండకూడదు, తడి ఉంటే కనుక మనకి పాడైపోతాయి. ఈ విధంగా మనం తడిని ఎత్తుకోవాలి. ఇంతకుముందు ఏ విధంగా అయితే మనం ప్రాసెస్ చేసామో సేమ్ అదే విధంగా కరివేపాకు కూడా తడిని ఒత్తుకోవాలి. పచ్చిమిరపకాయలకి ఈ విధంగా పైన ఉన్నటువంటి తొడిమెలు తీసుకోవాలి. తొడిమెలతో పెట్టుకుంటే కనుక మనకి తొందరగా పాడైపోతాయి కాబట్టి ఈ విధంగా మనం తొడిమెల్ని తీసి పెట్టుకోవాలి. ఇలా తీసి పెట్టుకున్నటువంటి పచ్చిమిరపకాయల్ని ఒక బౌల్లో వాటర్ తీసుకుని ఒక 1 టీ స్పూన్ సాల్ట్ యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ సాల్ట్ వాటర్లో ఈ పచ్చిమిరపకాయల్ని ఒక 5 మినిట్స్ పాటు సోక్ చేద్దాము. ఈ విధంగా క్లీన్ చేసుకుని ఒక 2 సార్లు క్లీన్ చేసుకుంటే సరిపోతుంది. పచ్చిమిరపకాయలో ఎక్కువగా పురుగు మందుని వాడతారు, అందుకని వీటిని సాల్ట్ వాటర్లో మనం ఈ విధంగా పాడైపోయిన వాటిని పక్కకు తీసేసుకుందాము. క్లీన్ చేసుకున్న పచ్చిమిరపకాయని
సేమ్ ప్రాసెస్లో మనం కిచెన్ టవల్ని పరుచుకొని ఈ విధంగా వేసుకోవాలి. వీటిని తడి మొత్తం ఆరబెట్టుకోవాలన్నమాట. దీన్ని కూడా పచ్చిమిరపకాయలను కూడా ఈ విధంగా మనం తడిని తుడుచుకుందాము. ఈ విధంగా నీట్గా ఆరిపోయిన తర్వాత ఒక ప్లాస్టిక్ కంటైనర్ తీసుకొని దీంట్లో టిష్యూ పేపర్ని వేసుకోవాలి. టిష్యూ పేపర్ వేసుకోవడం వల్ల చెమ్మ అనేది లాగేసుకుంటుంది. సో ఎక్కువ రోజులు అనేది మనకి స్టోరేజ్ ఉంటుంది. ఇప్పుడు మనం ఈ కొత్తిమీరని దీంట్లో పెట్టుకుందాము. ఇలా పెట్టుకున్న తర్వాత మళ్ళీ దీనిపైనుంచి ఒక టిష్యూ పేపర్ని వేసుకోవాలి. గాలి వెళ్ళని డబ్బాలో పెట్టుకోవాలి. ఇదే విధంగా కరివేపాకును కూడా తీసుకుందాము. పచ్చిమిరపకాయలు పెట్టుకోవడానికి కూడా ఒక డబ్బాని తీసుకొని ఈ విధంగా పరుచుకోవాలి టిష్యూని. దీనిపై నుంచి కూడా మనం టిష్యూని పెట్టుకుందాము. ఈ విధంగా స్టోర్ చేసుకున్నట్లని ఒక ఎవ్రీ 5 డేస్కి ఒకసారి తీసుకుని పైన ఉన్నటువంటి టిష్యూని మార్చుకుంటూ ఉండాలి. టిష్యూ పేపర్ అనేది తడి లాక్కుంటుంది కదా, దీన్ని ప్రతి 5 రోజులకు ఒకసారి తీసి మార్చుకుంటూ ఉండాలి. ఇప్పుడు వీటిని ఫ్రిడ్జ్లో స్టోర్ చేసుకుందాము. ఈ విధంగా ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా లీఫ్ వెజిటేబుల్స్ని స్టోర్ చేసుకున్నట్లయితే ఎక్కువ రోజులు స్టోరేజ్ అనేది ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్టయితే మీరు కూడా తప్పకుండా ట్రై చేయండి. అలాగే మీ ఫీడ్బ్యాక్ని నాకు పంపించండి. ఇలాంటి మరిన్ని మంచి మంచి కిచెన్ టిప్స్ కోసం, రెసిపీస్ కోసం తెలుగింటి వంటల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదాలు.